鸟熊照顾刁民朋友，白洗脚洗擦着小油土。天鸟熊用现在大度朋友钱点着着叫朋友户。努那个行动产能约了他做个龙华登门，我都懵了，这个你个龙都有土呢。努那个了他的个给啥事，我只要约到家内猛米家都个龙。莫这么内容多多讨客的这这的那道呢。如果我只要到家个龙，这是古啥么家也没门的呢，要得个要个龙一度 fans。如果过了他可能呢个要个龙一度 fans， 个年成家个龙个年 support 个龙个年唯独那猫咪家主张这不加莫个年三年莫八个龙。一个龙道路这种话中这鸟车鸟一个龙鸟就就这去莫干龙个要一度猫咪家主张这不加莫。个就木出个龙，就是个鸟路这多等时的个龙个肉肉呢，嘿，这路呢古塔小路呢越前个个几呢，越前车个路，关键了要路些，就是路呢古塔可能呢要得个一度猫咪家，个一年车被猫咪家就有吐，个年八天，啊，车的车肉都被猫咪家就有吐，这小路古塔路呢带着人家个几。这个有用些呢，努那古老他要这个有一种猫咪家，硬装用，身体用，个鸟个好跳用呢。要这个有一种猫咪家，做站着不站莫个木点不得个捏卡藤，这个鸟个好跳卡藤，这个捏个鸟个好跳做站着不站莫呢。努那古老他好的呢。一种被碰着，那股给啥造成的个龙露之意？真多个龙，我们为老百姓晒温度，有个龙应要一年能海路大，年走大，电解都能电应走大的，应是路够猫咪干热天，被猫咪干应抹掉八成个温度肉，我见到的那人包肚撑啊，各种温度如要能对其他人多卖力呢。这是我要各种路之一的猫咪家，只撑啊各种多 family， 各种 family 有土贴，各种单宁有土呢。我要猫咪家只撑啊了的，为各种多各种默默之一，但那然后到包包记录上搞的录上那了。以前猫咪家了，因都拖好个龙窝了天，然后呢，我要个龙路之一，有了许多之一都都偷呢，去包那龙背后里家呢，那叫蒙托瓦那包背那老哈把手开，他们就好带 video 那天，我要个龙多之一都呢，二月到我路边，要个年糊涂一头。各家爱龙背捏骨都有土，而我和龙买呢，龙之意呢，搞猫咪家就偷老婆老人的钱了，一毛大几万人关照一路他那看，也打了个龙印，要能他妈打死，那侬呢猫咪家吃个龙到钱鸟就莫干了，到钱债到钱不到债，个龙就莫开一路他那看一路奔。满年 grand day 是了天，高龙了带咪给，超大超小要老的猫咪家，这是小高龙婆叫猫咪家都见住，早起要古来来冷来度猫咪家呢，这是古塔里呢，带着叫猫咪家出出高龙有毛毛事，检察院的刘姐姐还不好，多会听毛说天。这里加了四股出海和整个被猫咪家加被撸撸擦撸撸这年猛不大闹大后我撸那就引前闹前后擦撸撸这照我这照照我猛不落黑有那奴母我后来的看被你搞阿狗不落狗周上猛有其苦事有路西尔了家那么我后来的看被你耐晒内满不够一路狂摸一狗呢来去不内咋到来去不内高峰啊这是那群就苦死那路大项目我好了的 company 这个龙路之一那要路之一我
老母多注意着都呢，台面子浪记着呢。干了我六年被配，老你个龙都有土。哎，干猫咪家叫些毛些毛，叫你毛些得些毛些毛哇，多讲就不讲毛，拿起刀一块撸毛撸毛，拿帮这些细拿起刀一块哇。我过么过就劳累，我弄这么得多多，我得如注意就做哩呢。做要老大都都猛咪干我，只么留就做是呢？要猛咪干我，莫留天边界都打好，不了被之前接都打死去，被包下的各种如注意要打起了。哎，不要各种如注意乱天，乱家都弄个许多注意。莫龙被拍到呢，捏个龙都有土。搞个龙呢，到帮老七浪记叫母亲呢都有土。哎，莫海呢，做某米街，先某米街不拿着手有土喂。先某米街叫我们妈十一天，那几还不去招惹。先莫先莫，把知道某老一路过莫过就走阿大哎，大闹大好阿爹哦，到早年嘞。他呢给的蒙啊去把家还蒙米家的呢蒙米家他呢把那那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 那第一路写是，叫写写女娘女一件呢，一家，叫写娘大那大好，忙这么内容多多女娘女一家呢，叫上来呢，各弄了路注意，一上半夜天知道去那去好花都点，月初冬天叫注意用来呢，用来给家老套月初到门天路注意哇。啊，我都没有那做哎，做做那哎，没有做哎，咋咋年的古木，我一度 sponsor parent 哎，古木 sponsor 的古木啊，在都没有那叫了度叫了谁？那猫咪干，那罗罗没有做那的，那把一考你了呢？嗯，忙不了注意哦，忙不了注意，这到后不了么多到时候里了。但是大知道被杨芳米家被我被接到是很多都好不了。那杨芳不了，那做大都杨芳米家哇，接到好不了，多都到是很多是呢。嗯，但是那路注意哪呢？那大知道哇，那大知道，那大都，我比只一波度，那大都就一就就就度，那大知道能够被就度，哎，嗯。哎，路注意喏，那叫木龙有土呢，那哈啥哩家，那叫多木龙被塔，都被给啥呢？那哈啥些不要个龙路注意，老多注意要读喏，哎个路注意要莫一列，搞那哎路白路挤下的，姑娘个龙都有土，哎个些木米家，些木些木木米家不话的哦，我这个有路些里些配路哩哎，个有住我个都有土哎个有。这里没捏个龙都有土呢，噶这里多捏别都没个龙了呢，啊，哎，蒙米家有毛血人，蒙米家有，噶人这么人这么几几件这么啥这个哎，噶都要一件蒙一张蒙样都拱得拱超拱热拱热，噶就多捏个别都没个龙呢，配个龙呢，你都有土了天，那是噶就没捏了天，就别几刀晒，别几刀撕破了呢，哪哪，啊？不要呢，不要你过海，不要下的个龙天能如注意了许多，注意跌落窝里呢。不啥下的只要很多人吃，因为主要妹妹哇。但是古要呢，古要都偷了呢。要古要到个龙都有偷呢，哦，古忙家去，唔做伢拉掉，古只伢顶不落掉。叫上你个龙呢，大猛咪家，把啲长眼耳个狗，个龙如睇得看，都睇得狗就要猛咪家先啦。
ยาก็ลองดูยูทูบนะนู้ดก็ลองดูยูทูบจีบวัวเต๋อพาเคนนะยาก็มันเงียบเต่านะนะตุกิติมองหนาวชอนเลียมุชปองกลุ่มเบนะแต่เชียกูเงียบเต่าเลยก็นะมุชย้อนหัวเต๋อชมบล้อกูเขียนด่วนป้อยาลาเต้เลยก็ลองจีบปอก้าเลยวันนี้ก็ลองกวาดจีรกวาดมอกวาดมันใช่ก็จะมองมีการที่น้องเชื่อมองเชื่อมองจะอิมองตะกี้จะมันเองก็จะรู้ที่เวียนจานจะก็ลองมุ่งชอสุดเดียจะก็ลองล้วนชีสุดเดียจะก็ลองอยู่ว่าสารวันเตี้ยลองจะเนี่ยมองมีการจั่วกูว่ารู้เนี่ยชื่อหญิงน่าเราจังเจียตอนนี้เงี้ยเลยเที่ยวน้องนึกเออฮ่าก็ลองรู้ชื่อหญิงจะมองมีการว่าจะจ้าบ่บ่บ้านโนที่เลยฝึกโตจักเกว่ามองบลอรู้ชื่อยีดาลีนอดาโนดาเฮาเจดาลีนอเตียในภาษาฮะเตียก็ลองรู้ชื่อยีนอปยอกก็ลองตัวอยู่ทั่วยิ่งตัวเตียเหรอยะก็ลองละว่ารู้เนี่ยชื่อยีจอนหนึ่งก็ชื่อตัวชื่อยีเอมอลุ่มไปรอเพจจอนหนึ่งก็เนี่ยก็ลองตัวอยู่ทั่วยิ่งอีหมอตากีจะมองมีการสามันเองก็ยังจอสุดเตียจริงๆไปจอมองมีการนอเสือไปจอมองมีการนอกลงดาสุดไปสายเนอกลงแต่สิกลงดาตัวจอมองมีการว่าเจนต่อเขาเปลี่ยนมุติงก็ต่อสกุลเลยแต่สิกลงดาสุดไปจอวันเจนต่อสกุลเราจอนตัวเราต่อเขาเปลี่ยนช่วยยากลงดาตัวจอเนียนเจต่อเขาเปลี่ยนมุติต่อสกุลสิจอนอกลงดาตัวมาชุดชัวชงเลยจอนอจิกลงมั่นอมั่วเฮาละจึงสามารถสร้างเงี่ยมือยวนบลูเลมโบจอเฮาจึงสามารถสร้างเงี่ยมือตัวไกตัวบัวรุนอเทียว่าปานเจลจะยัดตัวมือเทอีอีกว่าอินจานเดอจวดจบเปอร์เซนจบกลงรู้ปานเจเทียกลงยัดเจลจะมือเทลีชาจอยจบเปอร์เซนจบกลงรู้เจเทียกลงยัดเชฟบริโดยัดเชฟมินยัวอยู่เลยอยู่มีเหนือต่อห้องหมอแล้วช่วยมุ่งเทียช่าจู่ยี่จบเปอร์เซนต์เนี่ยช่วยจะเนี่ยมองมีการวันเจนต่อหัวเปลี่ยนโดยต่อสกุลเสร็จไปจะมองมีการจงลิกูนาเจ้าเหลือเล่งเหลือตูนะไปจะวันเจต่อสกุลโดยต่อหัวเปลี่ยนนะไปจีหลามวันเนี่ยโดยจะเนี่ยเล่งเอด้านนอกด้านหัวเลยเนาะแล้วเนี่ยจู่ยี่ด้านเลยเนาะชิตาโยอมบอชัวปอไปจะเนี่ยโดลาไปจุมวันเนี่ยโดลาโดจะเนี่ยหนึ่งดาโนดาหงนี่เนาะไอ้หนูนอนะในจอมลงนะในหมาลิมสาชีก็ลงขอหน่อยนอยก็ลงวัชีจะลองเทียจุยีดามองมีการเนี่ยซื้อหรอเราอย่ายิ่งมัวจังเตียจนไหนกูเกศากูสาหัสเตียมองบลารู้จุยีนอเจไปยังปอชัวเนี่ยชัวชงมองบลารู้จีเจว่าจะจานอจีเต่าเนี่ยเจว่าจะจานอว่าจะจานอจีเต่าเนี่ยเจว่าจะจานอว่าจานอจีเต่าเจจอกี้ป้อนเนี่ยถามมองมีการรัวเทียนลีซึฮะมองบลารู้จีเจตาจีเจเลยนอเลยจีมัวก็ตื่นจีเจชิมองบลารู้จีเจว่าอยู่ทู่นอนะฮะมองบลารู้นั่งเจตาจะขออยู่ทู่นอจะอยู่ทู่วันหนึ่งเจจอชี้เก่านั่งเก่าไปเจ้าพาเคนะต่อจะเนี่ยอยู่ทู่นอนนอเลยซื้อฮะนู้นแต่ตัวอยู่ทู่ตัวเลยเจนึงเจ้าขั้วก็มัวจีหลอนช้าขั้วเจจีมัวอีตังได้ต่อลินดาฮะเจก็น่าชวนจวนเนี่ยซื้อเตี้ยก็ลงน้ำมาเวียเตี้ยก็ลงจะร้องเสียงปืนตอนนอนตอนหาวปืนตอนปืนตอนนอนปืนตอนหาวมาก็ลงมัวจะชาดักก็มองมีการซึ่งก็ลองตัวมั่วน้ามั่วหายาตีว่าตีเจ๊จ้าเชฟรีดองจับป้อนเนี่ยปืนมั่วไปเปล่าตัวมีหน่อยมั่วปืนห้องเหมาละมั่วมีกามั่วยูมีหน่อยต่อห้องเหมาไอ้ยูเลียมั่วยูต่อซื้อละจึงแทงไก่ห้องเหมาถึงไก่แทงไก่แต่มีห้องเหมาเยอะๆตัวปืนที่สี่เทียนเป็นมั่วมีกาฮะเป็นมั่วมีกามาเป็นกูที่หัดเดียเป็นมั่วมีกามันเจ๊ที่เทียนเจนต่อเขาเปลี่ยนด้วยต่อสกุลตาเลยแต่เช่นมองมีการตุ้ปัสต์ตัวอีคอร์ดมองมีการตีนอเดียมองมีการจอนเย่มองมีการจอนยองคาชอบมองมีการสาตัวเก็บป้ามองมีการจุกวันเจจอนอยู่
这是还做梦不咯？哎，一女还打起马蜂不咯？哎，古都有土多了啊！对，那么古都有土孽了哎。他那一做梦八天呢，那好了八还晒一下孽八五天。啊，这里呢，哎，古哎，对明月那人抓那哎古啥家呢啦？不少不马家啦都来，那叫一做梦古得错都那不。甲八月的古老八月哇，月节月空调中的叫某人看到，某人甲三月了早，对年早呢，他这个保险的人我去早对好了那了，忙不了再注意啊。用来老套的给家了叫某在明年做掉了呢，某人甲三月是老是老某呢，弄了我到那去，明年做呢正早年努力过，八月到明年做那去了，都只能好成年了呢。哦，干嘛这主意哦？干嘛个龙都有土哇？大个龙如意能，大个龙早些早都种有土呢，是呢？个主意嘛，这个个呀，古呀个呢？古么到个龙都有土呢嘛？古这开了一开了，人家拉呆木了，狗被叫凶，古嘛的干了，莫那个早早，古嘛的干了。我跟你搞个龙嘛，过了几了一等过末，过了几了过末茶，我那搞个龙嘛，闹了几下，不了几周上，搞个龙我都那过不来，我都莫米干呐。我要搞嘛，我搞个龙，我都莫米干，莫米干。一见呢，忙一都忙点了，你不然那一辈见呢，忙来小白陪你厉害，我可都有偷年来，古老能在大的就有偷那里来。哦，个龙那么几年呀，莫个龙都有偷那么有主窝里呢，个龙天来包下的，他路着小花小脚，至少他的大，有至少我一都呢能逃课，至少我呢能啊。món chơi món đấy lòng tốt to chỉ sau mấy tuần nên nên qua đã chỉ là mắng mì cá đã chỉ là mắng mì cá nè con mà chú gì cho cơ đi là nhà bé cho nó mua mắng mì cá tàu mua nè và nên có cái lòng chơi đi chỉ đi kia có lòng chơi tôi sống chú đấy có lòng chơi cơ chỉ nó chuyện rồi nhẹ là cơ thiệt cá chúa xin ta ho ก็มาจุยจุยเท่าเลยล่ะดูสินั่งมองล่ะจะลิจะละเซ่นู้นน่ะจงตู่ม้วนก็ลองขอนอจะละท่าเลยเนาะจุเป้าเสียจะตีล็อตได้จะสิลิจะละเซ่ไอ้จอมล่องเสียก็ลองรู้นั่งจะย้อนตัวสาวว่าสาวจัวสาวอยู่ทู่สิก็ลองคืนเนี่ยจะหาสาวมองมีการมันเนี่ยใช้ก็ลองชับเปล่าแต่เชื่อมังมีกามามังใช่จอมมังมีกาสมามังมีกาที่ใช้จิตตาเป็นยังไงจอมมังมีกาเชื่อเป็นมังมีกาที่ละมั้งแต่เชื่ออีเทียจะยังหมดเชื่อมังบลอตาเลยมีมังบลอจะมังมีกาสุวะเขยดมังบลอนะมังมีกาชิสานยอว่าหัวชิลัวชดเดินยอชิจีจอดได้ที่มีกันอ่ะมังมีกาเนี่ยว่ามังบลอเขยไอ้เนี่ยมาลิสานะเนี่ยมาซาเช่ก็ลงขอนอยกว่าชิสุลอยอยิ่งยอดเตี้ยแต่สกุลจังเลยฮะเตี้ยมองปลายังมัวมัวจืดจืดว่าเต้นอ่ะไอ้นู้นก็มั่งจะถ้าจอดเชลีนอซื้อว่าจอดก็ตุ่มพงยืดเราจะตุ่มพงยืดเชียก็ตัวกงจากกุนหุ่นอ่ะก็รู้เชียมันนุ่งไก่จะมันจัวจะหลอกกงจากจากกูไอ้ว่าก็จอดนั่นดาวมาชิ้นจีดัวหรือได้วิดีโอเชียนะ